Hebrews chapter 10. Σκιὰν γὰρ ἔχων ἀνάμας τῶν μελάντων ἀγαθῶν οὐκ αὐτὴν τὴν εἰκόνα τῶν πραγμάτων, κατ᾽ ἐνιαλτὰν ταῖς αὐταῖς θυσίαις, ᾅς προσφέρουσιν εἰς τὰ διενεκὲς οὐδέποτε δύναται τοὺς προσερχομένους τελειώσαι. Ἐπεὶ οὐκ ἂν ἐπέλθοντα προσφεράμενοι διὰ τὰ μηδημίων ἔχειν ἔτι συνέδεσιν ἁμαρτιῶν τοὺς λατρεύοντας ἅπαξ κεκαθαρισμένους, ἀλλ᾽ ἐν αὐταῖς ἀνάμνησις ἁμαρτιῶν κατ᾽ ἐνιαλτάν; Ἀδύνατον γὰρ αἷμα ταύρων καὶ τράγων ἀφαιρεῖν ἁμαρτίας. Διὰ εἰσερχάμενος εἰς τὸν χάσμαν λέγει· θυσίαν καὶ προσφορὰν οὐκ ἐθέλεσας, σῶμα δὲ κατηρτίσωμοι· ὁλοκαυτώματα καὶ περὶ ἁμαρτίας οὐκ εὐδόκησας. Τάδε εἶπον· ἰδοὺ ἔχω ἐν κεφαλίδι βιβλίου γέγραπται περὶ ἐμοῦ, τοῦ ποιήσαι, ܗ θεός, τὸ θέλημα σου. Ἀνώτερον λέγων· ὅτι θυσίας καὶ προσφορὰς καὶ ὁλοκαυτώματα καὶ περὶ ἁμαρτίας οὐκ ἐθέλεσας οὐδὲ εὐδόκησας, αἵτινες κατὰ νόμον προσφέρονται. Τάδε ἔρρηκεν· ἰδοὺ ἔχω τοῦ ποιήσαι τὸ θέλημα σου. Ἀναιρεῖ τὰ πρώτα, ἵνα τὰ δεύτερα στήσῃ. Ἐν ᾧ θελήματι ἁγιασμένοι ἐσμὲν διὰ τῆς προσφορᾶς τοῦ σώματος Ἰησοῦ Χριστοῦ ἐφάπαξ. Καὶ πᾶς μὲν ἱερεὺς ἕστηκεν καθ᾽ ἡμέραν λειτουργῶν καὶ τὰς αὐτὰς παλλάκης προσφέρων θυσίας, αἵτινες οὐδέποτε δύνανται περιελεῖν ἁμαρτίας. Οὗτος δὲ μίαν ὑπὲρ ἁμαρτιῶν προσενέγκας θυσίαν εἰς τὰ διενεκὲς ἐκάθισεν ἐν δεξιᾷ τοῦ Θεοῦ, τὰ λοιπὰν ἐκδεκάμενος ἕως τεθῶσιν οἱ ἐχθροὶ αὐτοῦ ὑπ᾽ ἀπάδιαν τῶν ποδῶν αὐτοῦ. Μιᾷ γὰρ προσφορὰ τετελείωκεν εἰς τὰ διενεκὲς τοὺς ἁγιαζομένους. Μαρτυρεῖ δὲ ἡμῖν καὶ τὸ Πνεῦμα τὸ Ἅγιον, μετὰ γὰρ τὰ εἰρηκέναι· αὕτη ἡ διαθήκη ἥν διαθήσομαι πρὸς αὐτοὺς μετὰ τὰς ἡμέρας ἐκείνας, λέγει Κύριος· δὶ τοὺς νόμους μου ἐπὶ καρδίας αὐτῶν, καὶ ἐπὶ τὴν διάνοιον αὐτῶν ἐπιγράψω αὐτούς, καὶ τῶν ἁμαρτιῶν αὐτῶν καὶ τῶν ἀνομιῶν αὐτῶν οὐ μὴ μνησθήσομαι ἔτι. Ὅπου δὲ ἄφεσις τούτων, οὐκ ἔτι προσφορὰ περὶ ἁμαρτίας. Ἔχοντες οὖν, ἀδελφοί, παρρησίαν εἰς τὴν ἔσοδον τῶν ἁγίων ἐν τῷ αἵματι Ἰησοῦ, ἐν ἐνεκαίνισιν ἡμῖν ὁδὸν πρόσβατον καὶ ζῶσαν διὰ τοῦ καταπετάσματος, τοῦτ᾽ ἐστιν τῆς σαρκὸς αὐτοῦ, καὶ ἱερέα μέγαν ἐπὶ τὸν οἶκον τοῦ Θεοῦ, προσερχώμεθα μετὰ ἀληθινῆς καρδίας ἐν πληροφορίᾳ πίστεως, ρηραντισμένοι τὰς καρδίας ἀπ᾽ ἀσυνειδήσεως πονηρᾶς καὶ λελυσμένοι τὸ σῶμα ὕδατι καθαρῷ. Κατέχομεν τὴν ὁμολογίαν τῆς ἐλπίδος ἀκλινῆ, πιστὸς γὰρ ὁ ἐπαγγειλάμενος. Καὶ καταναῶμεν ἀλλήλους εἰς παραξυσμὸν ἀγάπης καὶ καλῶν ἔργων, μὴ ἐγκαταλείποντες τὴν ἐπισυναγωγὴν ἑαυτῶν, καθὼς ἔθαστί σιν, ἀλλὰ παρακαλοῦντες, καὶ τασοῦτο μᾶλλον, ὡς ὦβλέπετε ἐγγίζουσαν τὴν ἡμέραν. Ἑκουσίως γὰρ ἁμαρτανάντων ἡμῶν μετὰ τὰ λαβεῖν τὴν ἐπίγνωσιν τῆς ἀληθείας οὐκ ἔτι περὶ ἁμαρτιῶν ἀπελείπεται θυσία. Φοβηρὰ δέ τις ἐκδακὴ κρίσεως καὶ πυρὸς ζῆλος ἐσθιεῖν μέλλοντας τοὺς ὑπεναντίους, ἀθετήσας τις νόμον Μωυσέως χωρὶς ὀρτυρμὸν ἐπὶ δυσὶν ἢ τρισὶν μάρτυσιν ἀποθνήσκει. Πᾶς ὁ δακίτης κύρωνος ἀξιωθήσεται τιμωρίας, ὃ τὸν Υἱὸν τοῦ Θεοῦ καταπατήσας καὶ τὸ αἷμα τῆς διαθήκης κοινὸν ἡγησάμενος, ἐν ᾧ ἡγιάσθη, καὶ τὸ πνεῦμα τῆς χάριτος ἐνυβρίσας; Οἴδαμεν γὰρ τὸν εἶπαντα· ἐμοὶ ἐκδικήσεις, ἐγὼ ἀνταποδώσω· καὶ πάλιν· κρινεῖ Κύριος τὸν λαὸν αὐτοῦ. Φαβειρὸν τὰ ἐμπεσεῖν εἰς κέρας Θεοῦ ζῶντας. Ἀναμιμνησκέσθαι δὲ τὰς προτερὰν ἡμέρας, ἦν αἷς φωτισθέντες παλαῖν ἄθλησιν ὑπεμένα τε παθημάτων. Τοῦδ᾽ ἀμὴν ἀναιρισμοῖς τε καὶ θλίψεσιν θεατριζάμενοι, τοῦτα δὲ κοινωνοὶ τῶν οὕτως ἀναστρεφαμένων γεννηθέντες. Καὶ γὰρ τοῖς δεσμίοις συνεπαθήσατε καὶ τὴν ἁρπαγὴν τῶν ὑπαρχόντων ὑμῶν μετὰ χαρᾶς προσεδέξασθε, γινώσκαντες ἔχειν ἑαυτοὺς κρέτανα ὕπαρξιν καημένουσαν. Μὴ ἀπαβάλλετε οὖν τὴν παρησίαν ὑμῶν, ἥτις ἔχει μεγάλην μισθαποδοσίαν. Ὑπομανεῖς γὰρ ἔχετε κρίαν, ἵνα τὰ θέλημα τοῦ Θεοῦ ποιήσαντες καμίσησθε τὴν ἐπαγγελίαν. Ἔτι γὰρ μικρὸν ἅσαν ἅσαν ἁ ἐρχόμενας ἥξει, καὶ οὐ κρανήσει· ἡ δὲ δίκαιος μου ἐκ πίστεως ζήσεται. Καὶ ἐὰν ὑποστείληται, οὐκ εὐδοκῇ ἡ ψυχή μου ἐν αὐτῷ. Ἡμεῖς δὲ οὐκ ἐσμὶν ὑποσταλεῖς εἰς ἀπώλειαν, ἀλλὰ πίστεως εἰς περιποίησιν ψυχῆς.